सबके सपनों की महलों में रोशनी बन के मैं चमकूंगा माँ। कमजोरों को मैं बल बन के कंधा दूंगा मैं, हिम्मत दे माँ। शोला बुझने को बारिश होकर मैं बरसूंगा, ये वादा है माँ। এখন আবার ও মাথা থেকে এইদিকে আসবা, ও মাথা থেকে আসো। হ্যাঁ হ্যাঁ, ওখান থেকে এই যে এইখানে বসাও, এখানে বসাও। হ্যাঁ, হাত দিয়ে বসাও। হ্যাঁ হ্যাঁ, হাত দিয়ে বসাও। এর সোজাটাগুলো ভালো করবে, বুঝছো? তোমাদের সোজা সোজা দিতে হবে, তোমরা সোজা করে দেখাবা শেষ। যদি